హాయ్ గాయ్స్. సో ఈరోజు బైక్ని సర్వీస్ సెంటర్కి అయితే తీసుకెళ్తున్నా. కొన్ని ప్రాబ్లమ్స్ అయితే వచ్చాయి బైక్లో. సో అవి చెక్ చేయడానికి తీసుకెళ్ళాలి. సో మొత్తం ఫస్ట్ నుంచి అయితే చెప్తా. ఒక 2-3 వీక్స్ బ్యాక్ అనుకుంటా, అంటే లైక్ రేడియేటర్ నుంచి అయితే ఎక్కువ సౌండ్ రావడం స్టార్ట్ అయింది అన్నమాట. లైక్ ఒక సెకండ్ గేర్, థర్డ్ గేర్లో వెళ్ళేటప్పుడు లైక్ ఎవ్రీ 2 seconds కలగా లైక్ కొంచెం వియర్డ్ సౌండ్ వస్తుంది. లైక్ ఇస్ అని చెప్పేసి చాలా ఎక్కువ వస్తుంది అన్నమాట. లైక్ అది ఎగ్జాస్ట్ నోట్ కన్నా ఇదే ఎక్కువ వినిపిస్తుంది. ఒక ఫైన్, ఇది ఒక ఫైన్, అది జస్ట్ నార్మల్, అన్నిటికీ అలానే వస్తుంది, జస్ట్ రెగ్యులర్ ఏమో అనుకున్నాను. బట్ ఆఫ్టర్ దాని తర్వాత మళ్ళీ ఇంజన్ అయితే లైక్ చాలా ఎక్కువ హీట్ అవ్వడం స్టార్ట్ అయింది అన్నమాట. లైక్ ఒక 800-900 మీటర్స్కి వెళ్ళేసరికి చాలా ఎక్కువ హీట్ వస్తుంది. లైక్ రైడర్కే కాదు, లైక్ పిలియన్కి కూడా తెలుస్తుంది, అంత ఎక్కువ హీట్ వస్తుంది. అది కూడా లైక్ చాలా అబ్నార్మల్గా అనిపించింది. ఓకే ఫైన్, ఇవన్నీ ఉన్నాయి, ఏంటి ఎందుకు ఇలా అవుతుంది అని అనుకున్నా. బట్ అండ్ దాంతోపాటు యాక్చువల్లీ ఇక్కడ మనకి కనిపిస్తుందో లేదు, అక్కడ వైపులో ఉంది సార్. లైక్ మినిమం అండ్ మ్యాక్సిమం అని ఉంది. లైక్ అక్కడ కూలెంట్ ఉండాలి. యాక్చువల్లీ ఆ కూలెంట్ వచ్చేసి గ్రీన్ కలర్లో ఉంటుంది. బట్ అక్కడ చూస్తే ఏ గ్రీన్ కలర్ ఏం లేదు, చిన్న డబ్బాలాగా అనిపిస్తుంది, వైట్ డబ్బాలాగా. మేబీ కూలెంట్ అయిపోయిందో తెలీదు, లేకపోతే తెలీదు. అందుకనే సర్వీస్ సెంటర్కి ఒకసారి తీసుకెళ్ళి చెక్ చేయించాలి. లైక్ ఓవర్ హీట్ అయితే అవుతుంది. ఇంకా ఫస్ట్ న్యూట్రల్లో ఉండేటప్పుడు కొన్నిసార్లు అంత ఫాస్ట్గా స్టార్ట్ అవ్వట్లేదు, లైక్ సెల్ఫ్ స్టార్ట్ అవ్వట్లేదు. చాలాసేపు ఒక 5 seconds అలా తీసుకుంటుంది. ఎందుకు స్టార్ట్ అవ్వట్లేదు అది కూడా అర్థం కావట్లేదు. ఇలా చాలా బొక్కలు ఉన్నాయి బైక్లో. ఆఫ్కోర్స్ మేబీ మైనర్ ప్రాబ్లమ్స్ అనుకోండి. బట్ ఎనీవే చూపించాలి ఒకసారి. సర్వీస్ సెంటర్కి వెళ్ళి చూపిస్తా. రేపటే వెళ్తున్నా. సో మ్యాక్సిమం సర్వీస్ సెంటర్లో నేను రికార్డ్ చేయలేకపోవచ్చు. సో మళ్ళీ మొత్తం అయిన తర్వాత, రిజాల్వ్ అయిన తర్వాత నేను మొత్తం డీటెయిల్గా మళ్ళీ పెడతా. సో వెళ్తున్నా. సో హాయ్. సో సర్వీస్ సెంటర్కి అయితే తీసుకెళ్ళా, ఉన్న ప్రాబ్లమ్స్ అన్నీ చెప్పా. సో చెక్ చేశాక తెలిసింది ఏంటంటే కూలెంట్ తక్కువ ఉంది. మేబీ మీకు ఇక్కడ కనిపించకపోవచ్చు సరిగ్గా, బట్ కూలెంట్ తక్కువ ఉంది. కూలెంట్ టాప్ చేయించా. సో చూడాలి మరి ఇంజన్ ఎంతవరకు లైక్ ఓవర్ హీట్ అవ్వకుండా ఉంటుందో ఒకసారి అది చెక్ చేయాలి. అండ్ సెకండ్ వచ్చేసరి చెప్పా కదా, రేడియేటర్ దగ్గర ఆ సౌండ్ అని చెప్పి. సో చెక్ చేశారు టెక్నీషియన్, వస్తుందని అతను కూడా కన్ఫర్మేషన్ తీసుకున్నాడు. బట్ ఏంటంటే రికార్డ్ చేయమని చెప్పాడు. ఆ సౌండ్ వచ్చేటప్పుడు ఒకసారి రికార్డ్ చేసుకొని వచ్చి తెచ్చండి, సర్వీస్ సెంటర్కి తీసుకురండి, అప్పుడు చూద్దాం. ఇన్ కేస్ ఏదైనా పార్ట్ మనం చెక్ చేసేటప్పుడు పోయినా సరే వారంటీలో తీసుకోవడానికే. సో ముందుగా రికార్డ్ చేసుకుని ఉంచుకుంటే బెటర్ అని చెప్పాడు. సో చేసి మేబీ నెక్స్ట్ మంత్ అలా మళ్ళీ తీసుకెళ్తా. అంతే, కూలెంట్ ఒకటే మార్చాడు, ఇంకేం చెకప్ ఏం చేయించలేదు. అసలు టెక్నీషియన్స్ కూడా తక్కువ ఉన్నారంట సర్వీస్ సెంటర్లో. హెల్త్ ఏదో బాగాలేదు, చాలామంది తక్కువ ఉన్నారు. పెండింగ్ వెహికల్స్ కూడా చాలా ఉన్నాయని చెప్పారు. సర్లే ఇంకెందుకని చెప్పేసి మరి నేను కూడా ఏం అడగలేదు. తీసుకెళ్తా మళ్ళీ ఒకసారి నెక్స్ట్ మంత్ ఒకసారి తీసుకెళ్తా. సో ఇదొకటి ఇచ్చాడు, సంథింగ్ ఇదేదో ట్యాంక్ క్లీన్ అనుకుంటా, రూలు ఏదేంది ఫ్యూయల్ సిస్టమ్ క్లీనర్ అని చెప్పేసి. ఇదొక 270 తీసుకున్నాడు. మరి ఇది ఎందుకు ఇచ్చాడో తెలియదు, నేను అడగలేదు. సర్లే టెక్నీషియన్ చెప్పాడు కదా అని చెప్పి తీసుకున్నా. 270 అండ్ కూలెంట్ ఒక 150 or 200 తీసుకున్నాడు. మొత్తం ఓవరాల్ మొత్తం అంతా కలిపి ఒక 400 తీసుకున్నాడు అన్నమాట. సర్లే ఇంకా చూడ మరి ఇంకేమైనా ప్రాబ్లమ్స్ వస్తాయని చెప్పేసి నెక్స్ట్ మంత్ అయితే తీసుకెళ్తా. జనరల్ చెకప్ ఒకసారి తీసుకెళ్ళాలి, కంప్లైంట్స్ అన్నీ చెప్పాలి ఒకసారి. సో అదే చూడండి మరి కూలెంట్ మార్చిన తర్వాత ఓవర్ హీట్ అవుతుందా లేదా అనేది చూడాలి. అండ్ ఆ సౌండ్ అయితే వస్తుంది రేడియేటర్ దగ్గర, అది కూడా రికార్డ్ చేయాలి. రికార్డ్ చేసి మేబీ ఇన్ కేస్ ఛాన్స్ ఉంటే ఈ వీడియో
ఎండ్స్లో అటాచ్ చేస్తా, చూద్దాం. యా, దట్స్ ఇట్ ఫర్ దిస్ వీడియో. సీ యూ ఆన్ నెక్స్ట్ వీడియో. బై బాయ్.